먹어야겠다 이거. 간식 먹을게. 엘리베이터를 호출하였습니다. 콩이 산책 갈까? 산책? 기다려봐. 어디가? 일로와, 언니 간다. 일로와. 가자. 가자. 목욕. 빨리 와. 빨리 타. 언니 목욕해 그럼 너. 목욕해? 빨리 와. 빨리 와. 목욕해? 타. 옳지. 1층 골로 가지 말자. 일로 가자. 일로 가자. 아, 나 여기 가기 싫은데 이쪽. 달팽이 존나 많을 것 같은데. 찌지. 봐봐, 달팽이 있잖아. 앉아. 콩이야? 콩이 산책 또 갈까? 1층입니다. 문이 열립니다. 올라갑니다. 15층 문이 닫힙니다. 콩이야, 산책 재밌었어요? 아이고 귀여워. 찌지. 15층입니다. 문이 열립니다. 문이 닫힙니다.
여기 기다리고 있어. 기다려. 기다려. 들어오면 안 되지? 기다려. 미안해. 목욕해? 엄마 물티슈 시켰지? 아니, 왜? 너 밥 먹고 싶어? 밥 먹어, 후이. 일로 와. 일로 와. 밥 먹어. 밥 먹어, 빨리 일로 와서. 밥 먹어. 밥 먹어, 빨리.
물 먹어. 자꾸 어디가? 화가 났네. 왜 깎아? 내 머리 왜 이약해는 요? 뭐가 발톱 이빨 닦았는데? 무슨 발톱이야 갑자기? 어? 나가지고 미용 언제 이렇게했는데? 이 이빨을 나한테 말도 없이? 내가 너한테 말해야 돼?